ชาวบ้านชาวเมือง หาอยู่หากินเนาะ ค่ำแล้ว ยามมื้อแลงมาก็จะถามกันแล้วนะ กินข้าวกับหยัง เนาะ ตาสิน กินข้าวกับหยังเจ้า ตาสิน โอ้ย ปิ้งไก่นะ เพิ่นถามตอบกัน เพิ่นก็ ขั่วขี้โป่ม จั่งซี้แหล้ว แม่ชีพวกนี้กินข้าวกับหยัง ป่นอีปูบ่ จั่งซี้แหละ มื้อนี้ก็บ่ทันได้กินแลงอยู่ เฮาเณรน้อยบ่มา ก็สิอ่อมใส่ผักใส่กินอยู่นี่ มันย้านว่าสิอ่อมเณรนะโม ให้หมู่พระมื้อนี้กินแลง หามื้อนี้ อ่อมใส่ผักใส่ หรือผักขี้ส้มดังขม พากันเก็บมาเนาะ ตาสิน หัวดีแล้วเด้ มึงดีโลด มึงอยากถืก แต่ละมื้อแต่ละเว็น พวกคนเฮาหาอยู่หากิน บ่ฮู้จักเกิด บ่ฮู้จักเกิด บ่ฮู้จักสาเหตุที่ตัวเองเกิดพร้อม เป็นทุกข์นั่นแหละ บ่ฮู้จักหนทางสิดับทุกข์ ดับความเกิดของเจ้าของเอง บ่มีหยัง แต่ละมื้อ ตกแลงมาจั่งซี้ บางคนก็ได้ปลาทูมาป่น ได้ปลามาป่นมาแจ่วไป บางพวกก็ได้มาจากไฮ่จากนา พวกก็ป่นมากินนู่น ป่นปู แกงอ่อมหอย บางพวกก็หาบ่ได้ก็ตำแมงบักหุ่งบักแตงนี่แหละ แต่ละมื้อแต่ละเว็นก็เลยเนาะ ค่ำมาแลงมา เช้ามา ตื่นเช้าก็ พุ้นละ ซุมื้อนี้มันมีตลาดนำมันหมู่บ้านกับรถพุ่มพวง เลือกกันตุ้มยุมตามยามแต่ละมื้อแต่ละเว็น จั่งบ่จักเบื่อจักหน่ายแท้เนาะ บางพวกก็เฮ็ดกิเลสขาย ขายดิบก็ขาย ขายขั่วก็ขาย นั่นแหล้ว หาใส่ปากใส่ท้อง คือว่านั่นแหละ สิ่งที่สำคัญที่สุดในมนุษย์และสัตว์ทั้งหลายคืออาหาร อาหารนี่เป็นที่หนึ่งของโลกอยู่แล้ว บ่ว่าคน สัตว์ มนุษย์ ก็ต้องการอาหาร อาหารของสัตว์เดรัจฉาน แต่ละประเภทประเภทก็บ่คือกัน งัวควายก็กินหญ้า หมาก็กินเทิงข้าว กินเทิงไก่ กินเทิงปิ้งไก่ ปิ้งเขียด ปิ้งกบ สารพัด อาหารไผอาหารมัน แต่ว่ามนุษย์บัก สแต็กเบิดซุแนวโลด กว่าหมู่เบิดซุแนว สัตว์เดรัจฉานยังเป็นชนิดชนิดที่กินบ่เหมือนกันนะ แล้วก็สัตว์เดรัจฉานก็แบ่งประเภทออกเยอะแยะมากมาย ส่วนมนุษย์ก็คือรูปร่างหน้าตาคือกันเบิด ต่างตรงสีผิว ร่างกายเหมือนกัน แต่ที่ต่างกันแน่ก็พวกพิการมาแต่เกิดแน่ ตาบอด แขนกุด ขากุด โปลิโอ หัวโต หัวก้นลีบ บ่เริ่มเทิ่มอยู่หัวก็ดี ก็มี ล้วนแล้วแต่เกิดขึ้นจากกรรมที่ตัวเองเฮ็ดไว้เบิด จั่งว่า มีแต่พากันประมาท บ่มีจิต บ่มีใจน้อมเข้าสู่หาความจริงของชีวิต น้อมเข้าสู่หาความจริงของธรรม ที่สิพานำตัวเองออกจากการเวียนว่ายตายเกิด น้อยนักน้อยหนาเด้ คนสิถึงแก่นแท้แห่งพุทธะนี่ สิเป็นเดินตามทางของพุทธะแท้ๆ นี่ เรียกว่าศาสนาพุทธนั่นแหละ สิเข้าถึงความจริงแท้ๆ น้อยมาก ประเทศไทยก็ว่าขอนมาในประเทศไทยนี่ รวมทั้งเบิดมากที่สุดในมรรคผล คืออยู่ในประเทศไทย ก็ยังว่านั่นแหละ มีพอร้อยบ่บุ ขนาดว่าหลายก็ดี หังบ่แม่นหลายเด้ ถ้าเฮาเทียบทั่วโลกล่ะ มีพอร้อยบ่บุ พระอรหันต์จักสิมีพอร้อยบ่ นะ ส่วนมากเพิ่นอาจสิรู้ของเพิ่นแล้ว เพิ่นก็เก็บโตเงียบไปเลย เก็บโตเงียบ แล้วก็บ่ออกแสดง จั่งซี้ก็มี บางองค์ก็โดยมีเวรกรรมต่อกัน ก็ออกแสดง แต่ว่าก็ต้องทนกับปากคนปากหมา ภาษาควายเป็นธรรมดา แนวนั้น ธรรมดา ครบรสทุกรสทุกชาติ ในทุกรสชาติ ในคนที่แสดงธรรม ต้องรู้ได้ รับได้ ทั้งดอกไม้และก้อนหิน ก้อนดินและคำด่า สรรเสริญและนินทา ย่อมมีมากับปากคน เป็นธรรมดา นั่นแหละ พวกฟังอยู่ทางบ้าน หรืออยู่ในนี่ก็ซ่างเถอะ แต่ก่อนเฮาอยู่ไส เฮาคือบ่มารู้ตั้งแต่เป็นเด็กน้อย เฮาเป็นหยังเฮาคือบ่รู้ธรรมอันนี้ เฮาเป็นหยังคือบ่รู้ทางออกจากทุกข์แบบนี้ แต่เฮาเป็นเด็กน้อยอยู่พู้น 5 6 7 ปีนั่น พากันเฮ็ดหยังอยู่ นั่นแหละ จั่งว่า โดยความประมาทไป คนบางคนก็จนแม้นสิอายุยืนถึง 90 ปี 100 ปี แต่ก็ตายถิ่มซื่อๆ นานๆ ทีโผล่ขึ้นมาเป็นมนุษย์เทื่อหนึ่ง กลับลงไปตกนรกเป็นเปรตเป็นสัตว์เดรัจฉาน เวียนว่ายเป็นกับเป็นกัณฑ์เป็นอสงไขยก็มี เพราะว่าบ่ได้ใส่ใจสิ่งเหล่านี้ จั่งว่าทุกคนก็เริ่มต้นได้ทั้งเบิดเด้บัด บางคนก็ตายแต่น้อย ก็บ่รู้เรื่องหยัง หากินซ้ำตายแต่น้อย บางคนก็ตายระหว่างเป็นหนุ่มเป็นสาว ก็บ่รู้เรื่องหยัง บางคนก็ตายกลาง หว่าง 50 ปี ก็บ่รู้เรื่องหยัง บั้นปลายชีวิต 70 80 90 ปี ก็บ่รู้เรื่องหยัง ก็เยอะแยะ นั่นแหละจึงบอกว่าโผล่มาเป็นคนเทื่อหนึ่ง เป็นมนุษย์เทื่อหนึ่ง กลับลงไปเป็นผีเป็นเปรต เดรัจฉานอีกเทื่อหนึ่ง สัตว์เดรัจฉานก็บ่แม่นเด้ว่ามันบ่บาป สัตว์เดรัจฉานก็บาปได้คือกันเด้ นั่นแหละคือสิว่าความจริงของทุกชีวิตสรรพสัตว์ ขึ้นอยู่กับการกระทำของตนเอง ขึ้นอยู่กับจิตเจตนาในการกระทำทั้งเบิด เจตนานั่นแหละเป็นตัวกรรม วันนี้เฮาบ่ได้สนใจเรื่องธรรมะ จักสิเอาว่าทุกสิ่งทุกอย่างรวมอยู่ที่จิต ออกจากจิต บัดนี้มันบ่ไปสะสมความจริง บ่สะสมธรรม มันเลย ถ้าบ่สะสมธรรมแล้ว ศรัทธาในธรรม ศรัทธาในความจริง ในคำสอนพุทธเจ้า เลยบ่เกิดขึ้น แต่เด็กแต่น้อย บางคนนี่เกิดมาเป็นมนุษย์ครั้งเดียวนี่ ปึ๊บ กลับลงไปตกนรกอยู่เป็นหนึ่งกัปก็มี สองกัปก็มี สามกัป สี่ ห้า หก 10 กัป ตลอดแสนกัป แล้วก็รวบไหลไปถึงอสงไขยก็มี นะ เป็นคนทีเดียวชาตินี้ ลงไปเป็นสัตว์นรกอีก เป็นอสงไขยก็ได้ เป็นกัปก็ได้ 100 ปีนรกก็ได้ แล้วแต่สิการกระทำของผู้นั้น สัตว์เดรัจฉานก็เหมือนกันเด้ แต่ว่าสัตว์เดรัจฉานไคแน่ ตรงที่ว่า มันก็บ่รู้บางอย่าง ก็คือว่านั่นแหละ ก็กำหนดให้บ่ได้ สัตว์เดรัจฉานก็บ่มีสิทธิ์บรรลุธรรมแม่นบ่ล่ะ แต่ว่าสัตว์เดรัจฉาน สมมุติว่ามันฆ่าพ่อฆ่าแม่ของมันเอง ตัวนั้นมันก็อาจจะยกไว้อยู่นะ บ่ฮู้ว่ามันสิเป็นอนันตริยกรรมบ่ ในสัตว์เดรัจฉาน แต่ว่ามนุษย์นี่เป็น เพราะมนุษย์เป็นผู้แยกแยะผิดชอบชั่วดีโดยปัญญาได้นะ แต่ว่ามันก็ตกนรกคือกันเด้ สัตว์เดรัจฉาน เวลามันไปทำบาปทำกรรมหยังก็ตกนรกได้เหมือนกัน สัตว์เดรัจฉาน เวลาคิดดี จิตดี ทรงจำดี บางอย่างก็ไปสวรรค์ได้คือกัน ยกตัวอย่างคือเปรต เปรตกา กาตัวนั้นก็เป็นเปรตมาจนเฒ่าเดี๋ยวนี้ ก็สมัยพระพุทธเจ้า พุทธกัสสปะพุ้นเด้ เปรตตัวนั้น บ้า มันใหญ่อีหลีเด้ แล้วเขาปิ้งปลา หาบใส่กระต่าซ่ากัน กาตัวนั้น มันอยู่เทิงพุ้นน่ะ บินเซินลงมา จับเอาปิ้งปลาที่สิเอาไปถวายพระนั่นแหละ เอาไปแล้ว ปึ๊บ หลังจากมันตายตัวนั้นก็ไปเป็นเปรตกา จั่งซั้นแล้ว มีร่างกายใหญ่ รองรับความเจ็บปวดนี่ ยกตัวอย่างสัตว์เดรัจฉานตกนรกบ่ ตก แต่ว่าระหว่างเดรัจฉานกับเดรัจฉานเหมือนกัน ก็ตกเหมือนกัน หั้งสิบ่มีความยาวนาน เพราะว่าขึ้นอยู่กับคุณ รู้จักบ่ ขึ้นอยู่กับคุณธรรม ศีลธรรมนะ บ่ได้หนักเหมือนมนุษย์ มนุษย์นั่นน่ะ มันมีคุณธรรม ศีลธรรมกว่า รู้จักบ่ล่ะ แต่ก็แยกเป็นชนิดๆ ไป ปุถุชน คนพาลทั้งหลาย บ่จักดีชั่วเลวทรามหยังบ่รู้ นี่ก็ระดับหนึ่ง อยู่ในระดับกายมนุษย์ แต่ว่าใจเป็นทุกอย่างล่ะ บางทีมันก็เป็นเปรต บางทีมันก็เป็นเดรัจฉาน บางทีมันก็เป็นสัตว์นรก แต่ว่าจั่งใดก็ซ่าง โดยนั่นมันก็เหนือเดรัจฉานอยู่ มนุษย์ที่ใจเป็นสัตว์นรก ใจเป็นเปรต ใจเป็นเดรัจฉานนะ แต่ว่ามันก็เหนือสัตว์เดรัจฉานอยู่ ก็เลยว่าสัตว์เดรัจฉานก็คือว่าคุณธรรมมันก็บ่ได้ส่ำคนเนาะ มันบ่อาจสามารถที่บรรลุธรรมได้นะ ก็เลยบ่แน่ใจว่า โอ้ย แน่ใจแม่งโลด มันบ่เป็นดอก นั่นคือกรรม บ่ต้องเดาดอก บ่ต้องคาดโดยประมาณดอก ว่าคุณธรรมมันต่างกัน ไม่เหมือนมนุษย์ มนุษย์ตั้งใจฆ่าพ่อฆ่าแม่ก็เป็นอนันตริยกรรมโลดนะ ฆ่าพ่อฆ่าแม่ ฆ่าพระอรหันต์ ทำลายพระพุทธเจ้า แค่ห่อเลือด ยุยงส่งให้แตกแยกจั่งซี้ ห้าอย่าง แต่ว่าสัตว์เดรัจฉานมันยุยงส่งแตกแยกบ่ได้ แต่ว่ามันฆ่าพ่อฆ่าแม่ได้อยู่ แต่ว่าโดยคุณธรรมของสัตว์ต่างๆ มันก็เลยไม่เหมือนกัน ขึ้นอยู่กับคุณเด้ คุณมากคุณน้อย ส่วนที่หนึ่งเลยคือพระพุทธเจ้า เป็นผู้มีคุณของจักรวาล ของอนันตจักรวาล หาที่สุดที่ประมาณบ่ได้ แสนโกฏจักรวาลเนี่ยเพิ่นยังค่อยเว้าหน่อยๆ หนึ่ง กว่านั้นก็มีอีก แต่ว่าจักสิเว้าไปเฮ็ดหยัง มันบ่มีประโยชน์ต่อมนุษยชาตินี้ เข้าใจบ่ล่ะ เพิ่นก็เลยบ่แสดงออกไป เพิ่นแสดงอยู่เพียงให้อยู่ในขอบเขตซื่อๆ ขอบเขตพอรู้ได้ คือพระพุทธเจ้าเป็นที่หนึ่งอยู่แล้ว พระปัจเจกพระพุทธเจ้ามานี่ ต่อมาผู้มีคุณ ถ้าเป็นอนันตริยกรรมเสมอกัน ก็คือพระอรหันต์จั่งซี้นะ พระอรหันต์ก็มีคุณรองพุทธเจ้าลงมาก็ว่าไป อันนี้เปรียบเทียบอุปมาอุปไมยเด้อ ว่ามันต่างกันเพราะว่าคุณธรรม ศีลธรรม มีคุณต่อสัตว์โลก ทั้งมนุษย์และอมนุษย์ มีคุณต่อสัตว์โลก คือพระอรหันต์จั่งซี้ คือพระอนาคาจั่งซี้ นี่ก็คุณธรรมก็ลดหย่อนลงมาเรื่อยๆ เรียกว่าคุณธรรม พระสกิทาคามี ก็ลดหย่อนลงมา พระโสดาผล ก็ลดหย่อนลงมา โสดาปัตติมรรค ก็ลดหย่อนลงมา ผู้ทรงฌาน ลดหย่อนลงมา ผู้ทรงศีล บัดนี้ นี่แหละก็ลดหย่อนลงมาตามคุณ ตามคุณธรรมและคุณประโยชน์ที่สร้างแก่โลก คำว่าแก่โลกเนี่ยคือทั้งมนุษย์และอมนุษย์ มนุษย์พวกนี้บ่ได้เลือกชนชาติศาสนาใด อมนุษย์หมายถึงสัตว์เดรัจฉานทั้งหมด ตลอดทั้งพวกเปรต พวกผี พวกเทวดาทั้งหลายก็ว่าไป นี่แหละที่มันต่างกัน ต่างตรงนี้ ที่ว่าสัตว์เดรัจฉาน เวลามันตกนรกตกบ่ ตก อย่างเช่นเปรตจั่งซี้ อันนี้หมายถึงสัตว์เดรัจฉานตายแล้วก็ไปตกนรกเป็นในคราบเดรัจฉาน บ่แม่นมนุษย์ตายแล้วไปเป็นเปรตชิ้นเนื้อ ไปเป็นเปรตหมู ไปเป็นเปรตอย่างอื่นหั่นนะ อันนั้นมันมนุษย์ แต่ว่าใจเป็นเปรต มนุษย์ใจเป็นสัตว์นรก อันนั้น เวลามันทำบาปมันก็เลยได้บาปหนัก เพราะว่าปัญญามันสามารถที่สิแยกแยะผิดชอบชั่วดีอยู่ แต่ว่ามันบ่เฮ็ด บ่เหมือนเดรัจฉานตกเหมือนกัน เดรัจฉานไปสวรรค์บัดนี้ อย่างเช่นค้างคาว เห็นบ่ ในตำราอันนี้ ค้างคาว 500 บ่แม่น ที่จริงแล้วบ่ถึง 500 แต่ว่ามันเป็นจำนวนมากก็เลยเว้า 500 ซื่อๆ น่าสิ 30 กว่า แต่ในสมัยพระพุทธเจ้ากัสสปะ ภิกษุสงฆ์เขาเจ้าทำวัตรยามมื้อแลง เขาเจ้าทำวัตรเช้าทำวัตรเย็นของเขาเจ้าอยู่ตลอดนั่นแหละ การเข้ามาฟัง การที่เขาเจ้าทำวัตรแล้วเพิ่นก็ฟังธรรมโดยเพลิดเพลิน เพลินเลยปล่อยตัวลงมา ตกใส่พื้นถ้ำตาย ก็เลยไปสวรรค์ นี่คือสัตว์เดรัจฉานไปสวรรค์ สัตว์เดรัจฉานตกนรกอย่างเปรตกา สัตว์เดรัจฉานไปสวรรค์อีกหนึ่งก็คือหมา โคสกะ โคสกะเทพบุตร เทพบุตรผู้ป่าวประกาศร้องชักชวนให้คนมาทำบุญใส่บาตรพระปัจเจก โฆษณากับมาโฆษณามันเป็นภาษามคธ ภาษาบาลีเด้อ บ่แม่นภาษาไทย นั่นแหละ เป็นจั่งซั้น ที่พวกเฮาใช้นี่ภาษาบาลีเยอะเด้อ ปริญญานี่ใช้ทั่วโลก แต่เป็นภาษาบาลี เป็นภาษามคธเบิดนั่นแหละ เข้าใจบ่ล่ะ รับปริญญาจั่งซี้ หลายศัพท์อยู่เด้ พวกครรภ์ ผดุงครรภ์จั่งซี้ เป็นภาษานี่เบิดนั่นแหละ โอ้ย จักสิเว้าไปหยังดอก เนาะ ตัดสิน แต่ถามว่ากินข้าวแลงกับหยังมื้อนี้ ไคแหน่ โอ้ย ได้อ่อมหอย ป่นอีปูจั่งซี้ มาถามหลวงพ่อนี่ โอ้ย อ่อมเณรใส่ผักไท มื้อนี้บ่ได้กินซ้ำห่างนี่ หมู่หลวงพ่อหลวงตาแถวนั้นก็สิหิวอยู่ล่ะ คือเณรบ่ขึ้นมาให้อ่อม มื้ออื่นยังอ่อมมัน อ่อมใส่ผักขี้ส้มดังขม เนาะ นี่เป็นตาแซ่บ พวกนั้นก็พากันป่นปูไปซะก่อน พวกแม่ชีก็เลย นั่นแหละ เขาบ่รู้จักความเบื่อหน่ายในการหาอยู่หากินบ่ สิ่งที่สำคัญที่สุดในชีวิตมนุษย์และสัตว์ อาหาร ที่อยู่อาศัย เครื่องนุ่งห่ม ยารักษาโรค เว้าคุ้ม คือเว้าคุ้มเอาไว้ บัดนี้สำหรับสัตว์เด้ อาหาร ที่อยู่อาศัย ยารักษาโรค ส่วนที่อยู่บางตนบางตัวก็บ่มี คือล่องลอยไปเรื่อย สัตว์เซพเนจรไปเรื่อยนะ ส่วนมนุษย์อาหาร ยารักษาโรค เครื่องนุ่งห่ม และที่อยู่อาศัย นี่คือเหนือความจำเป็นเข้าไปอีก ดิ้นรนขวนขวายให้ได้มาซึ่งสวิญญาณกทรัพย์และอวิญญาณกทรัพย์ คือต้องการรวย สวิญญาณกทรัพย์คือทรัพย์ที่มีวิญญาณ อยากมีสัตว์เลี้ยงหลาย เลี้ยงปลา เลี้ยงหมู เลี้ยงวัว เลี้ยงควาย เลี้ยงเป็ด เลี้ยงไก่ เลี้ยงนก นี่สวิญญาณกทรัพย์นี่สะสมเข้ามา อวิญญาณกทรัพย์คือทรัพย์ที่ไม่มีวิญญาณ อยากได้เรือกสวนไร่นาหลายๆ อยากได้สร้างโรงแรม สร้างรีสอร์ท สร้างสนามกอล์ฟ สร้างเครื่องบิน อยากได้เครื่องบิน อยากได้รถ ได้เงินได้ทองหลายๆ เข้าใจบ่ล่ะ นั่นแหละ มัวเมาอยู่กับการแสวงหาสิ่งทั้งหลายเหล่านี้ จนบ่รู้จักว่าความจริงของชีวิตสุดท้ายแล้ว ตาย แล้วสิ่งที่หาเอามาไว้ได้ บ่มีผู้ใดเอาไปนำได้จักคน ใช่บ่ล่ะ นั่นแหละ เพิ่นจึงสั่งสอนให้พวกเฮารู้จักเสียสละมั่ง ให้รู้จักทานมั่ง ทานที่ยึดว่าเป็นของตนนั่นแหละ บอกโดยทั่วไป อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย นอกนั้นผู้มีมากขึ้นมาอีก เครื่องอำนวยความสะดวก อย่างอื่นๆ เป็นรถ เป็นเงิน เป็นทอง เป็นหยังก็ว่าไป เข้าใจบ่ล่ะ ตลอดทั้งไม้ ตลอดทั้งหยังก็ว่าไป ไม้ หิน ดิน ทราย ปูน กระบงกระเบื้อง เครื่องอำนวยความสะดวก แม่นบ่ หมู่นี้แหละ ให้เฮารู้จักเสียสละ แต่ก่อนเฮามีแต่หาได้หาเอา แม่นบ่ บ่อยากให้สูญหายเลย เวลาคนมาลักปล้นจี้ อุ้ย เสียดายผูกใจเจ็บ แม่นบ่ล่ะ บัดนี้ลองทานนะ ลองทานโดยเต็มใจตัวเองมัน แต่ว่าทานนั้นก็ยังมีตัณหาอุปาทานหรือความโลภซ่อนเร้นอยู่ในทานเด้ แม่นบ่ล่ะ หมายถึงว่าทานแล้วหวังผลในทาน ทานแล้วแลกของ เข้าใจบ่ล่ะ จั่งซั้นแหละ โอ้ กว่าสิเข้าใจจุดนี้ได้ มันบ่ธรรมดาเด้ ต้องฟัง แล้วก็เอาชีวิตจริง ประสบการณ์จริงของเจ้าของ แล้วก็ต้องยอมรับที่เจ้าของเป็นเด้ เวลาใส่ซอง 100 หรือ 1,000 ก็ซ่าง สาธุ ผู้ข้าพ้นทุกข์พ้นยาก พ้นเจ็บ พ้นปวด พ้นป่วย พ้นเวร พ้นภัย ผู้ข้าถูกหวยลอตเตอรี่รางวัลแจ็คพอตมั่ง ให้ลูกผู้ข้าได้เรียนสำเร็จมั่ง เป็นใหญ่เป็นโต บุญรักษา เทวดาคุ้มครอง อย่าเจ็บอย่าปวดอย่าป่วยเด้อ ไป แม่นบ่ซั่น นั่นแหละเอิ้นว่ายังหวังผลอยู่ ยังทานบ่ทันได้แม่นจาคะโดยถูกต้องนะ ไผ นาดนั้นเด้ มันบ่ธรรมดาเด้ ที่ว่าคือบ่ฮู้จักหยัง มีแต่หาได้หาดี ขนาดทานแล้วก็ยังหวังผลในทาน ก็ยังหวังสิ่งเหล่านั้นให้เป็นกำไร ทานร้อยแลกล้าน แม่นบ่ล่ะ นั่นแหล้ว พระพุทธเจ้าเฮาจึง พระองค์เพิ่นฉลาด ให้เสียสละของเล็กของน้อย เพิ่นเอิ้นของเล็กของน้อยเด้ ส่ำนี่ อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ ให้แล้ว นี่ จาคะ สละให้แล้ว อย่างเช่นให้กับหมู่สมณะชีพราหมณ์ทั้งหลาย ผู้บำเพ็ญเพียร ผู้ทรงศีล ผู้ทรงธรรม ผู้ทรงฌาน ผู้ทรงมรรค ผู้ทรงผล ก็ให้ไปแล้ว โดยไม่หวังสิ่งใดตอบแทน หรืออาจจะเข้าใจว่าสมณะทั้งหลายเหล่านี้เป็นผู้ทรงศีลทรงธรรม ไม่อาจสามารถหุงหาอาหารได้ ทานอันนี้เป็นเครื่องประดับจิต เพื่อให้จิตพอกพูนในทางสู่ความอิ่มเอิบ เพื่อเกิดความปราโมทย์ อันนี้เป็นคำบอกว่าเพื่อให้ซื่อๆ ได้ บ่ได้ขอ เข้าใจบ่นี่ เมื่อได้ให้ทานโดยไม่หวังผลในทาน ไม่มีจิตผูกพันในผลของทานแล้ว ทานนั้นย่อมมีผลมาก มีอานิสงส์มาก ทานให้บ่อย ทำให้มาก ทำให้ชินในการทานให้โดยไม่หวังสิ่งใดตอบแทน ทานทั้งหลายนั้นย่อมส่งผลให้บุคคลผู้ให้ทานเช่นนั้น เข้าสู่พรหมโลกในขั้นพื้นฐานแรก คือพรหมกายิกา เมื่อหมดอายุ สิ้นฤทธิ์ สิ้นอายุ สิ้นอายุของนั้นแล้ว เขาย่อมเลื่อนขึ้นสู่พรหมปริสัชชาปโรหิตามหาพรหมา มีการเลื่อนขั้นขึ้นไปเรื่อยๆ เด้ ผู้ใดวางจิตเป็นกลางในการให้ทานเช่นนั้นได้ ทานนั้นย่อมส่งผลเข้าสู่พระนิพพานได้ เข้าใจบ่ล่ะ ผู้กว่าจะเข้าใจสิ่งเหล่านี้ได้บ่ธรรมดาเด้ และเพิ่นเลยเอิ้นทานบารมี ทานนี้เพื่อให้เกิดกำลัง จักบ่นี่ เกิดกำลังใจในการตัดความโลภ เกิดกำลัง นั่นแหละ เพิ่นก็ บัดนี้ บางคนก็ทานเพื่อหวังสิ่งใดสิ่งหนึ่งก็มีอยู่ เพราะมีความปรารถนาบางอย่าง แต่ว่าทานที่ว่าทานแล้วปรารถนาลามกเนี่ย หมายความว่า ขอให้ข้าพเจ้าร่ำรวย คำว่าลามกนี่ แปลว่าต่ำเด้ บ่แม่นว่าแต่สิไปแก้ผ้าย่างตรงเทงเด้ เข้าใจบ่ล่ะ คำว่าลามกบ่ได้แปลว่าทั้งเรื่องอันนั้นเด้ ปรารถนาลามก ปรารถนาของต่ำ เพิ่นเอิ้นปรารถนาทุกข์ เพิ่นเอิ้นลามก ปรารถนาเป็นของแบบชาวบ้าน แบบของปุถุชน เข้าใจบ่ล่ะ หวังผลในทาน มีจิตผูกพันในผลแห่งทาน มุ่งการสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็น แต่ว่าเป็นแบบชาวบ้าน เข้าใจบ่ล่ะ เป็นหนทางที่ไม่ทำให้ออกจากทุกข์ได้ นี่ ทานอีกแบบนี่คือทานยังต่ำ เป็นปุถุชนทาน เข้าใจบ่นี่ อันนี้ ส่วนบุคคลบางคนที่ทานแล้วมีความปรารถนา ในมุ่งหวังในความอยากเป็นผู้ช่วยเหลือสัตว์โลก พระโพธิสัตว์ทานแล้วก็หวังซึ่งสำเร็จพระโพธิญาณ สัพพัญญุตญาณ เข้าใจบ่นี่ นี่ก็อย่างหนึ่ง พระสาวกทานกับปรารถนาตามกัน นี่ก็อย่างหนึ่ง นี่เห็นบ่ มันมีสามระดับอีกเด้ มันซ้อนกันเข้ามาอยู่ แต่ก็ยากที่แต่ละองค์เพิ่นสิเอามาเว้าอธิบาย เข้าใจบ่ล่ะ แต่ว่าทานอันนี้เพิ่นเอิ้นว่า ทานติดดี ทานหวังดี ได้บ่ ก็บอกให้ตัวระดับใดก็ดี บอกให้ทุกคนเข้าใจ คือพระพุทธเจ้าเฮา เพิ่นทานอิหยังก็แล้วแต่ ขอผลทานข้าพเจ้านี้จงสำเร็จพระสัพพัญญุตญาณในอนาคตกาลโน้นเถิด แม่นบ่ล่ะ แม้กระทั่งทานของนอกกาย อาหาร ยารักษาโรค เครื่องที่อยู่อาศัย ทานเมือง ทานสิ่งของอำนวยความสะดวก ทานช้าง ทานม้า ทานอิหยังแล้วแต่สารพัดที่เพิ่นสิทานออกไป แต่ว่าเพิ่นก็หวังโพธิญาณ หมายถึงสินำธรรมเหล่านั้นมาซ่อยเหลือสัตว์โลก เพราะเพิ่นรู้แล้ว รู้ทุกข์ รู้สมุทัย รู้นิโรธแล้ว รู้มรรคแล้ว รู้หนทางออกจากทุกข์แล้ว แต่ว่าเพิ่นอยากซ่อยสรรพสัตว์ทั้งหลาย มุ่งไป ให้เข้าสู่สัมมาทิฏฐินะ อย่างหนึ่ง ผู้ปรารถนาเป็นสาวกนะ มีตัวอย่างว่าพระพุทธเจ้าองค์หนึ่ง เพิ่นได้ไปเทิด เรียกว่ายกย่องคุณงามความดีขององค์ใดองค์หนึ่งเกิดขึ้น เข้าใจบ่ล่ะ อย่างเช่น พระพุทธเจ้าปทุมมุตตระ เพิ่นไปยกย่ององค์ใดองค์หนึ่ง เพิ่นไปยกย่องพระสุมาณะเป็นผู้เลิศ เป็นเอตทัคคะทางด้านอุปัฏฐาก เป็นผู้มีความทรงจำดี ไม่หลงลืมเลือน เป็นผู้อุปัฏฐาก เป็นรู้จักกาล รู้จักกาลเทศะนั่นแหละ รู้จักกาล รู้จักเวลา เป็นผู้ฝึกหัดศึกษา แล้วก็เป็นผู้มีอัธยาศัยน่ารักใคร่ ห้าอย่าง บัดนี้พระอานนท์เพิ่นก็ให้ทานอยู่ 7 มื้อคือกันเด้ อย่างอื่นใดข้าพเจ้าไม่ปรารถนา ข้าพเจ้าจักปรารถนาเป็นดุจดังว่า พระสุมาณะเถระเจ้าองค์นั้น เพิ่นก็ชื่อว่าสุมาณะเด้สมัยนั้น เข้าใจบ่ล่ะ พระอานนท์นั่นนะ เพิ่นก็เกิดเป็นกษัตริย์ มันเป็นฮอดน้องพระพุทธเจ้าตั๊ว จักว่าล่ะ เป็นน้องแต่คนละแม่ อยากบอกว่าแม่เดียวกัน พ่อเดียวกัน ที่ว่าจะปรารถนาอย่างอื่นไม่มีเลย ข้าพเจ้าขอปรารถนาดุจดังพระสุมาณะองค์นี้เถิด นี่คือทานระดับอีกระดับหนึ่ง ทานด้วยความหวังดี โดยต้องการช่วยเหลือผู้อื่นก็ว่า แต่ว่าล่ะ แต่ว่าธรรมนี่บ่สมควรสิออกมาว่า มาเว้าดอก แต่ว่าต้องเว้า เพราะว่าบางสิ่งบางอย่าง เมื่อไม่มีพระสงฆ์องค์ใดแสดง เพิ่นว่าให้เฮาแสดง เฮาก็แสดงตั๊วเนาะ เพิ่นว่าให้เฮาแสดงไหม เมื่อครั้งเราตถาคตจักเสด็จดับขันธ์สู่ปรินิพพานแล้ว เธอจึงเป็นผู้อยู่ต่อ อันใดที่ขาดไป อันใด ณ ส่วนนั้น ณ การใดที่เป็นสมควร ที่ไม่มีภิกษุใดแสดง ขอเธอจงแสดงในส่วนที่ขาด เฮาก็แสดงตั๊ว หลายเวลา แสดงแม่งโลดละ เงิดไปเดี๋ยวนี้ เข้าใจว่าตาสิน โอ้ย จะเข้าใจหยัง ภาษาบ่มีสมองจักเม็ด ไปส่องเบิ่งรถแท็กซี่มีบ่ จับเบิ่งจังซี่เด้อ โอ้ย บ่มีจักเม็ด ซุกถิ่มโลด ดันถิ่มโลดนะ นั่นแหละ แต่ว่าก็มีผู้ต้องการอยากรู้อยู่ แม้จะล้านละหนึ่งคนก็ช่าง เข้าใจบ่ล่ะ เพื่อคลายความสงสัยให้กับบุคคลผู้เป็นเช่นนั้น บุคคลผู้แบบนั้นมีอยู่ คลายความสงสัย เอ๊ะ เป็นหยังเพิ่นคือมีแต่ว่าอย่าหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน อย่ามุ่งการสั่งสม สอนยามใด แนะยามใด เพิ่นคือมีว่าแนวนี้ แต่ว่าบางคนก็มุ่งความสั่งสมและปรารถนา นั่นหมายถึงว่าอุดมคติคนละแบบ จักว่าล่ะ เรียกว่าอธิษฐานบารมี ตั้งใจมุ่งมั่นสู่จุดหมาย ทานที่ให้สมปรารถนาในจุดหมายที่ตัวเองตั้งเอาไว้ เข้าใจบ่ล่ะบาดนี้ นั่นแหละเลยเป็นสามอย่าง ฟังดีๆ ทานยังพระโพธิสัตว์ และผู้ช่วยพระโพธิสัตว์ ในหมู่บริวารทั้งหลาย จะขององค์ใดไม่รู้ เข้าใจบ่ล่ะบาดนี้ ยกตัวอย่างคือพระอานนท์ พระอานนท์สมัยนั้นก็ชื่อว่าสุมาณะ อุปัฏฐากของพระพุทธเจ้าปทุมุตตระนั่นก็ชื่อว่าสุมาณะ คู่พระบารมีชื่อว่าสุรทัคคะ เข้าใจบ่ล่ะ แม่นกูเว้าให้ไผฟังนี่ เว้าผู้เดียวก็ได้วะ คือนักจัดรายการวิทยุน่ะ บ่มีผู้ใดปากนำก็เว้าอยู่ผู้เดียว หัวโอ้ยอยู่ผู้เดียว จักหน่อยก็ยาหม่องขาวตาลิงถือลูกท้อ จักหน่อยก็โฆษณาหั่นตั๊ว จั่งซั้นแหล้ว มีอยู่คนที่ตั้งใจฟัง อย่างอื่นเขาบ่สน เขาสิฟังเอาจุดใดจุดหนึ่งที่เขาคาไว้ในหัวใจ ถึงจะมีล้านละหนึ่ง เขาก็บอกให้แล้ว นั่นแหละ บ่ผิดดอก สาธุ ลักษณะว่าทานที่มีจิตอิ่ม ดุจดังโพธิสัตว์ก็ว่า ทานที่มีจิตอิ่ม ผู้มีความมุ่งมั่นปรารถนาที่จะช่วยเหลือผู้อื่นในกลุ่ม หรือเพื่อผู้อื่นนั่นแหละ เรียกว่าทานทำใจที่เป็นดุสิต ดุสิตแปลว่าอิ่มใจ จักว่าล่ะ ดุสิตนี่แปลว่าอิ่ม มีจิตอิ่ม อิ่มที่ได้เฮ็ด กูบ่หวังหยัง แต่ว่ามันเฮ็ดแล้วมันอิ่ม จักบ่นี่ ที่จริงก็บ่หวัง แต่ว่ามันหังอิ่ม มันลึกเข้าไป ภายใน ภายในเข้าไปอีกแล้ว ในหมู่คณะทั้งหลาย บัดนี้อย่างเช่น นางวิสาขานี่ คิดว่าไปเกิดไส จักว่าล่ะ หางคนก็ว่าไปดาวดึงส์ หางคนก็ว่าไปนั่นไปนี่ มันว่าซั่น แล้วก็นางหยังล่ะ ลืมอีกล่ะ นางมัลลิกานี่คิดว่าไปเกิดไส ดุสิต พวกนี้เขาจะมีจิตใจเบิกบานแช่มชื่น มีจิตอิ่ม ที่เขาเจ้าได้สละสิ่งที่ตัวเองมีเพื่อผู้อื่นได้ เข้าใจบ่ล่ะ นั่นเขาเจ้ามีอธิฐานบารมี หมายถึงว่าเจ้าตั้งใจทำทุกอย่างเพื่อมุ่งมั่นสู่จุดหมาย เขาเจ้ามีจุดหมายแบบนั้น บางองค์ก็เป็นสาวกคู่บารมี คือพระโมคคัลลา พระสารีบุตร พระอานนท์ หรือเป็นผู้เลิศในธรรมแขนงต่างๆ เรียกว่าเอตทัคคะ เอตทัคคะว่าซั่น น่าจะว่าเป็นเอกะนี่เนาะ แต่ว่ามันผสมกัน เป็นผู้เลิศแต่ละอันแต่ละอย่าง นั่นแหละอย่างหนึ่งเด้อ มีอยู่ ผู้ตาฟัง คลายออกซะบัดนี้ มันสงสัยมันเนาะ คลายออกในความสงสัย รู้จักแล้ว มันเหมือนกับว่า ก็จะเหมือนกับว่าเพิ่นทานแล้ว เพิ่นซอยเหลือคนแล้ว เพิ่นอันนี้แล้ว แต่ว่ามันเป็นหยัง มันคือยังมีรู้สึกว่า ให้เขาเจ้าสำเร็จจุดหมายนั่นจุดหมายนี่หั่นนะ เพราะว่าฟังหลวงพ่อแล้วมันเครียด ว่าอย่าหวังผลในทาน จะมีจิตผูกพันในผลของทาน จะมุ่งการสั่งสม มันรู้สึกว่าเครียดนะ เพราะมันจ่อจุดหมายไว้เนาะ บ่ต้องเครียดดอก แต่ว่าจักปรารถนาสิ่งใดก็ช่าง จงทำปัจจุบันให้ดีที่สุด เข้าใจบ่ล่ะ เหมือนเราจะนิพพานในชาตินี้ เหมือนเราจะจบสิ้นในวันนี้ด้วยซ้ำ บ่แม่นเฉพาะชาตินี้เด้ เหมือนได้เราจะเป็นวันสุดท้ายในขณะนี้ นั่นเด้ ต้องเฮ็ดแบบนั้น ที่จริงแล้วเพิ่นบ่ได้ไปตั้งธงไว้เด้ บ่ได้ไปตั้งไว้ว่า เราจะบำเพ็ญเท่านี้อสงไขย เท่านี้อสงไขย เพิ่นบ่ได้กำหนด รู้จักบ่ล่ะ ในพุทธจริยาทั้งหลายบ่ได้กำหนด บำเพ็ญสั่งสมไปเรื่อยๆ เมื่อสำเร็จแล้ว จึงรวบรวมมาพอให้เกิดเข้าใจ รู้จักบ่ล่ะ สำหรับความรู้ของพระโพธิสัตว์เด้อ ผู้จักรู้ เพิ่นตั้งไว้บ่ ว่าเราจะบำเพ็ญให้ได้ 16 อสงไขย 8 อสงไขย 4 อสงไขย บ่ เพิ่นบ่ได้ตั้ง มีแต่ว่าทำดุจว่าวันนี้จักเป็นวันสุดท้าย เข้าใจบ่ล่ะ เพิ่นอยู่ในปัจจุบัน ทำเหมือนกับว่าวันนี้จักเป็นวันสุดท้ายแห่งเรา พระโพธิสัตว์เจ้าทั้งหลายที่จะไม่ปรารถนาพระนิพพาน ทุกภพชาติที่ก่อเกิดขึ้นมาไม่มี เหมือนกับชาตินี้เป็นชาติสุดท้าย เข้าใจบ่ล่ะ เป็นลักษณะนั้น เหมือนกับชาตินี้ หรือเหมือนกับวันนี้ เหมือนกับวินาทีนี้ เป็นวินาทีสุดท้าย เข้าใจบ่ล่ะ เป็นแบบนั้น เพิ่นเลยสั่งสมไม่ได้กำหนด นั่นคือพุทธจริยาทั้งหลายไม่ได้กำหนดว่าจะเท่านั้น เท่านั้น เท่านั้น แต่ว่าทำไปเรื่อยๆ เมื่อสำเร็จแล้ว เพิ่นจึงมาเรียบเรียงให้ภายหลัง เพื่อคลายความสงสัยให้สัตว์บางจำพวก เข้าใจบ่นี่ คลายความสงสัยให้กับหมู่สัตว์บางจำพวก ที่มีความข้องคาและสงสัยอยู่ บางคนก็ปรารถนาโพธิสัตว์ เห็นบ่ล่ะ พวกนี้ได้ฟังแล้วก็คลายไป โล่งไปกู ก็เลยตั้งใจว่ากูจะทำเหมือนวันนี้ วินาทีนี้เป็นสุดท้าย พวกปรารถนาสาวกทั้งหลายก็เหมือนกัน นี่เป็นคำว่าปรารถนาสาวก สาวกไผไม่รู้ล่ะ แต่ว่ามันมีความในใจของไผของมัน บำเพ็ญไป บำเพ็ญไป เฮ้ย กูคือบ่คือเพิ่น บางทีกูก็รู้กว่าอยู่ แต่ว่าไปบ่ได้นะ เหมือนกับพระโมคคัลลา พระสารีบุตร สมัยพระพุทธเจ้าอโนมทัสสี มีลูกศิษย์บริวารผู้ละหมื่นพุ้นเด้อ เข้าใจบ่ล่ะ ลูกศิษย์ของพระโมคคัลลาก็ แต่สมัยบ่ได้ชื่อว่าโมคคัลลาดอก จะบอกให้เข้าใจ ลูกศิษย์พระโมคคัลลาก็หมื่น ลูกศิษย์พระสารีบุตรก็หมื่น เมื่อจังหลังออกจากฌานสมาบัติ 8 ออกมาแล้ว ฮู้ว่าพระพุทธเจ้าได้เกิดขึ้นแล้ว ก็ชักชวนเอาหมู่ลูกศิษย์ลูกหาไปเข้าเฝ้าพระพุทธเจ้า เห็นบ่ มาปุ๊บ พระพุทธเจ้าเพิ่นก็ยกย่องว่าท่านผู้นี้เป็นผู้เลิศในแห่งฤทธิ์ ท่านผู้นี้เป็นผู้เลิศแห่งปัญญา ท่านจ่อใส่แล้ว เห็นบ่นี่ จ่อใส่แล้ว เพิ่นก็ใกล้ชิดกันเด้ ท่านพอดีเด้ หมายถึงพระโมคคัลลา สารีบุตรสะกิดกัน ท่านปรารถนาเป็นผู้มีปัญญาเด้อ ผมบ่มักของกันกับคน เดี๋ยวผมสิปรารถนาเป็นผู้ฤทธิ์ ผมมักฤทธิ์นะ แล้วพระพุทธเจ้าก็แสดงในอนุปุพพิกถา เราตัดลงสู่อริยสัจสี่ปฏิจจสมุปบาท ลูกศิษย์ของพระโมคคัลลาและพระสารีบุตรบรรลุอรหันต์เบิด แต่หัวหน้านั่นบ่บรรลุหยัง คาหยัง คาปรารถนา เข้าใจบ่ล่ะ นั่นแหละ คาปรารถนา พวกลูกศิษย์พวกนั้นบวชเบิด บัดเป็นอรหันต์เบิด เห็นบ่ล่ะ ซั่นแหละ ยังว่าเพิ่นก็มีฤทธิ์มีเดชของเพิ่นอยู่แล้ว หมายถึงในสมัยนั้น เขาเจ้าเป็นฤาษีนั่นน่ะ ก็เลยพวกนั้นบวช พุทธเจ้าก็บวชแบบเอหิภิกขุให้ ในของลูกศิษย์พระโมคคัลลา พระสารีบุตร 20,000 นั่นแหละ นั่นแหละ ผ้าก็เลือดไหลลงมาโดยฤทธิ์ แล้วก็หมู่พระโมคคัลลา พระสารีบุตรก็มีฤทธิ์คือกันเด้ ก็เลยขอถวายผ้าถวายหยังแน่ละ อยู่ในหั่นแหละ ลืมละ ใครตอนเว้าได้อยู่ หาลักอันฮู้อยู่ หังเว้าบ่ได้ก็มีแหม นั่นแหละความเป็นมาสำหรับผู้ที่มีความปรารถนา แต่ว่าก็สร้างหยังก็ตาม เฮ็ดให้คือเฮาสิตายเดี๋ยวนี้ เดี๋ยวไปนิพพานโลดเนาะ บ่ได้ไปตั้งหวัง บ่ต้องไป จะไปถามหามื้อมันแหม บางคนคือมานั่น ผมสิสำเร็จบ่ก็มี โอ้ย กูจักนำมึงบ่ มึงเป็นผู้เฮ็ดเอง มึงก็ถามเจ้าของตั๊วเนาะ ผมสิสำเร็จอันนั้นนี่บ่ บ่ฮู้จักเด้อ จะมาถาม เจ้าของเป็นผู้มุ่งมั่นสู่จุดหมายของด้วยตนเอง สิไปถามผู้อื่นเฮ็ดหยังเนาะ สำเร็จบ่สำเร็จก็ดี หรือถามว่าผู้นั้นเป็นพระอริยะบ่ ผู้นั้นบรรลุอรหันต์บ่ หยุด อย่ามาถาม อันนี้บอกบ่ได้เลย เข้าใจบ่ล่ะ ตอบบ่ได้ เฮาฮู้จักแต่โตเฮาเอง ยังเลวเต็มๆ อยู่ ฮู้จักบ่ล่ะ บ่ได้เป็นคนดีเด้ ยังสารเลวอยู่ ฮู้จักบ่ เชิญจั่งใดสิไปฮู้จักผู้อื่น ก็ยังว่าบ่ได้แม่นพระดีเด้ กูก็บ่ฮู้จักว่ากูเป็นหยังคือกันเนาะ แท็กซี่ จะมาถามว่า ผู้นั้นเป็นไผ ผู้นี้เป็นไผ โอ้ยเนาะ ก็จั่งว่ากูบ่จัก ผมสิสำเร็จบ่ กูก็บ่ฮู้จัก ผู้นั้นสำเร็จเป็นพระอรหันต์บ่ กูก็บ่ฮู้จัก กูบ่ได้เป็นพระอรหันต์ กูเป็นมีแต่ด่าคน แต่ถามว่าเจ้าเป็นหยังคือด่าคนเก่ง แต่กูอยากด่าเนาะ แท็กซี่ จั่งซั้นแล้ว ทางนั้นมันก็ด่าแท็กซี่ ด่าตาสินไป แต่ว่าตาสินด่าซุมื้อเด้เนาะ จั่งซั้นแล้ว อย่ามาถามว่าไผเป็นไผ อย่ามาถาม แล้วหาลางคนก็จะมาบอก มึงฮู้จักบ่ว่ากูเป็นไผ ก็จะมาถามกูอีก มึงรู้ไหมกูเป็นใคร ว่าซั่น แม่มึง กูสิจักนำแม่มึงบ่ มึงก็ไปถามพ่อมึงเบิ่งตั๊ว พ่อมึงเป็นผู้เซิงออกมากับแม่มึงเนาะ แม่นว่าซั่น ตั้งแต่วันเกิดของเจ้าของมันก็ยังบ่ฮู้ ยังสิมาถาม มึงรู้ไหมกูเป็นใคร กูสิรู้บ่ กูก็รู้ตัวกูตั๊ว ขนาดวันเกิดวันนั้นวันนี้ก็พ่อกับแม่มันได้บอก ยังฮู้จักกูก็เลยเนาะ มาถามกูเฮ็ดหยัง นั่นแหละ อันนี้ก็มี นะ พูดถึงบาดนี้ พวกเฮา เมื่อทานของในกายก็เป็นแล้ว เข้าใจดีแล้วแม่นบ่ การทาน อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลในทาน อย่ามุ่งความสั่งสมในความ อย่าทาน อย่าทานแบบเปรต อย่าทานแบบปรารถนาลามก ปรารถนาลามกคือความร่ำ ความรวย ความเป็นเศรษฐี ความได้เป็นนั่นได้เป็นนี่โดยทั้งโลก เข้าใจบ่นี่ อันนั้นบ่ต้องไปสนดอก อันผู้เขาเข้าใจเขาเข้าใจอยู่แล้ว โดยมีอำนาจจะปกครองจั่งซั้น โลกจั่งซั้นจั่งซี้นะ ทานนี่เอิ้นว่าทานต่ำๆ เพิ่นเอิ้นว่าทานแบบปรารถนาลามก ทานอย่างเปรต ทานด้วยความโลภ อันนี้อย่าเฮ็ด เฮามุ่งมั่น ทานนี่บ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่มุ่งการสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็นใดๆ ทั้งสิ้น ทานที่วางจิตเป็นกลาง หวังอนุเคราะห์สงเคราะห์ จาคะ สละออกเนี่ยเด็ดขาด ทานเพราะตัดความตระหนี่ของตน เข้าใจบ่ล่ะบาด ถ้าผู้ใดทานได้จั่งซี้ เรื่อยๆ บ่เป็นกลางไว้ก็เพิ่นก็ว่าไปสู่พรหมกายิกา สิ้นฤทธิ์ สิ้นยศ สิ้นอายุ ก็พรหมปริสจจา ปโรหิตา มหาพรหมา ปริตตาภา อาภัสสรา อัปปมาณาภา ไหลขึ้นไปเรื่อยบาดนี้ พรหมเด้นี่ ฮอด 16 ชั้นพุ้นละ คนทานจั่งซี้เป็นคือคนต้องฟังคำสอนพุทธเจ้า เข้าใจบ่ล่ะ ที่บ่ฟังคำสอนพุทธเจ้า ที่บ่นำเอาคำของพุทธเจ้าออกมาแสดง ล้วนแล้วแต่เป็นฟังคำสอนที่ผิด ในลักษณะว่า อยากได้หยังอธิษฐานเอาเด้อ ปรารถนาเอาเด้อ แม่นบ่ล่ะ พุทธเจ้าบ่ว่าจั่งซั้น อยากได้หยังเฮ็ดเอา ง่ายบ่บาดนี้ บ่ได้ปรารถนา บ่ได้อธิษฐาน บ่ขอ มีแต่เฮ็ดเอา บุคคลย่อมสำเร็จหรือหลุดพ้นก็ด้วยความเพียร แม่นบ่ซั่น ความเพียร ความพยายามของเจ้าของเอง เมื่อมีความเพียร ความพยายามของตัวเอง แล้วก็ต้องมีความอดความทนนำตัว ขันติปรมังตโปติติกขาแหม เห็นบ่ซั่น ในความเพียร ความพยายาม เฮ็ดอยู่ บ่อดทนก็มีเด้คน ต้องมีความอดทนนำ เฮ็ดอยู่ ล้มปัวลงไปเดี๋ยวสูนใส่ปัวปะซ้ำ แม่นบ่ล่ะ ล้มแล้วก็ตั้งใหม่ ล้มแล้วก็ตั้งใหม่ นั่นคือคนมีความอดทน นั่นแหละ ขันติปรมังตโปติติกขา เป็นเครื่องข่มอารมณ์ได้อย่างยิ่ง ไม่ให้โกรธ นั่นแหละ นิพพานังปรังวทันติ พุทธานะหิปภาชิโต ปรูปคาติ สมโนโหติ เป็นเครื่องข่ม เป็นเครื่องอยู่ของผู้สงบระงับ สมโนโหติ ปรังวิเหทยันโต เมื่อมีความข่ม ความสงบ ความระงับแล้ว สัพพปาปัสสะ อกลังกรสุปสัมปทา แล้วกันนะ จงทำจิตให้ขาวรอบ คือจะไปคิดอันใดที่มันเป็นอกุศล คิดแล้วทำให้จิตใจตัวเองเศร้าหมองและกังวล จงขาวรอบ ปลอดจากกุศลทั้งปวง นั่นแหละ สัพพปาปัสสะ อกรณัง กุศลาสุปสัมปดา สจิตตปโรธนัง เอตัง พุทธานาสาสนัง นี่เป็นคำสั่งสอนของพระพุทธเจ้าทุกพระองค์ ก็ไล่ไปแต่อนุปวาโต อนุปคาโต ปาติโมกเข จะ สังวโร มัตตัญญุตา จะ ภัตตัสมิง ปันตัญจะ สนาจะ สังกสิ อายุโก เอตัง พุทธานาสาสนัง ว่าไป นั่นแหละ วิวิจาวิจารณัง วูปสมา อัจฉตัง สัมปสาทนัง ก็ว่าไป วิตกัง อวิจารัง วิเวกชัมปีติสุขัง ปฐมังฌานัง อุปสัมปัชชาวิหารติ เมื่อข่มโดยลำดับมาแล้ว ก็เป็นผู้มีปกติเข้าอยู่แล้ว ซึ่งปฐมฌานที่หนึ่ง มีวิตก มีวิจาร มีปีติสุขเอกัคคตา เป็นวิหารธรรม วิหารติ ใช่ป่ะบัดนี้ ปีติยาจะวิราคา ก็ว่าไป เข้าอยู่ในขั้นที่สอง เข้าอยู่ในฌานที่สาม เข้าอยู่ในฌานที่สี่ เป็นผู้มีปกติรู้อยู่ สุขัสสะจะปหานา ทุกขัสสะจะปหานา ปุพเพวะโสมนัสโสมนัสสานัง อธังคมะ อทุกขมะสุขัง จตุตถังฌานัง อุปสัมปัชชาวิหารติ ก็ว่าไป เป็นผู้มีสติรู้อยู่กับอุเบกขา จังซี้นะ นี่แหละ นี่แหละคำสอนพระพุทธเจ้าก็เลย เพิ่นสอนพระอรหันต์ซ้ำเด้ แต่เพิ่นสอนไปเฮ็ดหยังพระอรหันต์ เพิ่นสอนให้ไปจำต่อ เพื่อไปบอกผู้อื่นต่อ เพราะพระอรหันต์หมดกิเลสแล้ว เข้าใจบ่ล่ะ ในเมื่อที่รวบรวมกัน มาประชุมกันโดยบ่ได้นัดหมาย เป็นหยังเพิ่นคือสอน เพิ่นสอนทรงจำ ว่าให้นำต่างๆ เหล่านี้ไปบอกสอนต่อ เข้าใจบ่ล่ะ เขาเจ้าบรรลุเบิดแล้วเด้ ที่ว่าประชุม คือเพิ่นเบิดงานแล้ว บ่ต้องไปปฏิบัติเพื่อ แต่ว่าให้นำแนวทางนี้ไปสั่งสอนบุคคลผู้ที่ยังไม่รู้ ผู้ที่ยังไม่เข้าถึงเด้นี่ บ่แม่นให้พระอรหันต์เฮ็ดนำเด้ รู้จักบ่ จั่งซั้นแหละ พวกเฮาก็เลยสืบต่อกันมาจนเท่าเดี๋ยวนี้แหละ พวกเฮาคือภิกษุสงฆ์ เข้าใจบ่ล่ะบาดนี้ ภิกษุสงฆ์เป็นผู้สืบต่อธรรมคำสอนพระพุทธเจ้ามา พระสงฆ์เราจะปกป้องโลก ปกป้องแบบนี้แหละ รู้จักบ่ล่ะ คือโดยนำพระธรรมคำสอน มีอริยสัจสี่นี่แหละ มาแสดงให้แก่สัตว์โลกทั้งหลาย ปกป้องโรคจิต รู้จักบ่นี่ โรคคิดมาก โรคประสาท โรคอยากได้ อยากดี อยากมี อยากเป็น ให้เห็นตามความเป็นจริง ให้เห็นอริยสัจสี่ ให้เห็นเหตุแห่งทุกข์ ให้เห็น นี่ละ เว้าตลอดนั่นละ แนวมัน แล้วพวกเฮาจั่งว่าบ่ต้องไปหวังปรารถนาหยังดอก ตอนนี้เฮามาอยู่ในเขตหรือหมวดแห่งการปฏิบัติตนเองแล้ว จงทำสติให้เต็มที่ของตนเองซะ หลักการต่างๆ ที่พวกเฮามุ่งเน้นย้ำอยู่นี่ก็คือสติปัฏฐานสี่อยู่แล้วแม่นบ่ล่ะ เฮาบ่หนี เฮาบ่หนีออกจากฐานที่ตั้งแห่งจิตดอก คือกายเวทนาจิต จิตเวทนากาย ลมหายใจก็เป็นกายในกายอันหนึ่งอยู่แล้ว บารมีทั้งหลายมันก็ไหลรวมลงนี่ คนที่เป็นผู้มีสติระลึกรู้อยู่กับความรู้สึก คือลมหายใจและเข้าออกนี้ สัตว์ก็บ่ไปฆ่า บ่ไปลัก บ่ไปประพฤติผิดในกาม บ่ไปโกหกผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน แม่นบ่ซั่น ไม่ได้ดื่มสุราและเมรัย นี่ศีลห้ามันก็อยู่ในหั้น เป็นมหาทานอันยิ่งใหญ่ เป็นมหาทานอันเป็น มหากุศลแล้ว เข้าใจบ่นี่ จั่งซั้น ศีลก็อยู่ในหั่น ทานก็อยู่ในหั่น เข้าใจบ่ล่ะบาด นั่นแหละ บารมีทั้งเบิดจึงไหลรวมอยู่ที่นั่น ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ แล้วก็อุเบกขา มันก็มีอยู่ในนี่อีก แม่นบ่ล่ะบาด บารมีทั้ง 10 ไหลรวมลงมาอยู่ที่อานาปานสติ คนเฮาถ้าบ่มีความสงบ จะไม่เห็นความคิดของตัวเอง เข้าใจบ่ล่ะบาด นั่นแหละ ลมหายใจนี่แหละจึงเป็นสมถะ เมื่อจิตตั้งมั่นดีแล้ว เป็นสมาธิดีแล้ว คำว่าวิปัสสนา ก็เลยต้องเห็นสิ่งทั้งหลายทั้งปวง เป็นไปตามความจริง ว่ามีความเกิดเป็นธรรมดา มีความเสื่อมเป็นธรรมดา มีความแตกดับเป็นธรรมดา ไม่มีสิ่งใดจีรังยั่งยืน ไม่มีสิ่งใดที่ควรจะเข้าไปยึดเอา ถือเอา ไม่มีสิ่งใดได้ดังใจที่เราอยากให้มันเป็น มันจำเป็นเช่นนั้นของมันเอง เป็นไปโดยธรรมชาติ เพราะว่าเฮาบ่มีความสงบ เพราะว่าเฮาบ่มีความตั้งมั่น เฮาก็เลยบ่เห็นธรรมชาติที่เป็นไปโดยต้นไม้ เกิดมาก็ต้องตายแม่นบ่ นั่นคือธรรมชาติที่เห็นอยู่อันหนึ่ง จักว่าธรรมชาติของคนเกิดแล้วก็ต้องตาย แต่กี้เฮาบ่เห็นเพราะหยัง สมมุติว่าคนที่เฮาฮักนี่ มารดาบิดาเป็นต้นนี่มา เฮารักเคารพและนับถือนี่ เฮาบ่เห็นความจริงของมัน เวลาเพิ่นเจ็บไข้ได้ป่วยแล้วเพิ่นตาย ฮ้องไห้นำว่าซั่น นี่คือเฮาบ่เห็นความจริง เข้าใจบ่ล่ะ ไหลไปนำ ไห้ไปนำ คิดถึงอดีต หม่องหั่นหม่องนี่ คิดฮอด แต่ก็บ่ทันได้ลึกซึ้งส่ำผัวตายเมียตายเด้ เนาะ แต่ผัวตายเมียตายนี่ เบ้ย ลึกซึ้งกว่าอีก แม่นบ่ล่ะ ตัวนี้ลึกซึ้งกว่า แล้วเพราะมันเชื่อมอารมณ์เข้าใส่กันได้ ไห้นำ ฮ้องนำ สารพัด นี่แหละคือคนบ่มีสมาธิ คนบ่มีจิตตั้งมั่น คนบ่มีฌาน เมื่อบ่มีฌานก็เลยบ่มีญาณ หมายถึงรู้ตามความเป็นจริงต่างๆ นั่นแหละ ก็เลยต้องอาศัยการภาวนานี่ก็ว่า การทำสมาธิก็ว่า อันเดียวกัน ฌานสมาธิมันอันเดียวกัน เพื่อหยัง ก็เพื่อให้จิตตั้งมั่นเป็นกลาง เมื่อเฮาตั้งมั่นเป็นกลางได้ เราจึงจักเห็นสิ่งทั้งหลายทั้งปวงมันเคลื่อนไปเป็นปกติของมันอยู่แล้ว คือคนคุยกันเว้งว้างเว้งว้างมานี่ เฮาก็เห็นว่าเขาเคลื่อนไปปกติ แต่ว่าถ้าเฮาบ่สงบ เฮาบ่เป็นจั่งซั้นเด้ เฮ้ย เขาคุยกันหยังวะ แม่นบ่ล่ะ อยากแล่นไปสอดรู้สอดเห็นนำเขา แม่นบ่ล่ะ นี่คือบ่มีความสงบ ถ้ามีความสงบแล้วรู้ว่าเขาคุยเรื่องนั้นเรื่องนั้น เงียบ หลับหูไป หลับตาไป แม่นบ่ อีกหน่อยหนึ่งกลุ่มนั้นก็มาคุยเว้กว้ากเว้กว้ากมาเรื่องนั้นเรื่องนี้ ฮู้ หลับตาหลับหูไป บ่เข้าไปยึดเอา เข้าใจบ่ล่ะ บ่เข้าไปอยากรู้นำเขา ถ้าเฮาบ่มีความสงบ เฮาสิไปอยากรู้นำเขา ก็สิไปร่วมกับเขา สมรู้ร่วมคิดกัน ไปผิดไปถูก ไปบุญไปบาปกับเขา มีอารมณ์พอใจหรือบ่พอใจกับเขา แม่นบ่ล่ะ แต่ว่านี่เฮาทำฌานทำสมาธิมันเกิดขึ้นแล้วนี่ เฮาก็ฮู้ก็เห็น สิ่งนั้นก็แค่ว่าสิ่งนั้นเกิดแล้วก็ดับนะ เว้ารวบยอดหลายมันก็บ่เข้าใจเนาะ ต้องอธิบายหลายอันหลายแบบ ส่ำนี้ก็สิบ่พอแตกแขนงเอาเองอยู่บ่ แม่นบ่ล่ะ ส่ำนี้ก็สิบ่พอต่อยอดเอาเองแหน่ นะ ไหลลึกเข้าไปถึงฮอดความคิดเจ้าของนี่ล่ะเว้ย อันนี้มันของนอกกันบัดนี้ ยังนอกๆ อยู่ เกิดดับมันเข้าใจอยู่ว่านอกๆ ต่อมาก็เข้ามาเบิ่ง เฮาต้องการบังคับความคิดให้สงบแบบบ่คิดเนาะ นี่สงบ ทีแรกมันก็คิดไป ก็ดึงเข้ามาก่อน ดึงเข้ามาก่อน จนรู้หลักได้ จนรู้ว่าต้องทำความรู้สึกตัว รู้สึกตัวได้ บัดนี้เป็นจิตหนึ่ง เป็นฐานที่ตั้งแห่งจิต เฮาตั้งไว้หน้าผากหรือบนหัว ต้นแรกที่เฮาฝึกกันว่าหน้าผากนุ่มๆ นิ่มๆ นิ่มๆ นุ่มๆ เนิบๆ แม่นบ่ ต่อมาเข้าใจว่าอะไรก็ได้นี่ ขอให้รู้สึกตัวเถอะ แม้ความคิดจะไป ความคิดสิไปก็ไปในอดีตน่ะ แม่นบ่ล่ะ จั่งซั้นแหละ แต่ความรู้สึกตัวยังมีอยู่ ไปเลย มึงอยากไปฮอดไส นั่นแหละ มันจึงเป็นระดับ ระดับของมันอยู่ สิ่งนี้สิเว้าให้ได้เลยบ่ได้ บุคคลผู้นั้นต้องปฏิบัติเอาเอง สิเว้าให้เข้าใจเลย เข้าใจ อาจจะเข้าใจเรียงลำดับความคิดได้อยู่ เรียงลำดับเป็นหลักสูตรได้อยู่เนาะ แต่ว่าบ่ทันเข้าถึงของจริงมัน ข ของจริงมันต้องได้อารมณ์ ของจริงมันต้องนิ่มๆ นวลๆ ของจริงมันหนุบหนาบเนิบนาบ ของจริงมันโยก มันสั่น มันไส มันฟุบฟุบฟับฟับ แม่นบ่ล่ะ นี่ของจริงมัน ของจริงที่คนผู้นั้นลงมือเองก็สิได้ของจริง ปฏิบัติจริงจึงรู้จริงเด้ อันฟังมาบางคนอาจจะเข้าใจอธิบายได้ แต่ว่าบ่ทันได้เข้าถึงความจริงก็บ่ได้ อธิบายได้ก็อธิบายตามที่ฟังมาเท่านั้นเด้ หลังจากที่เจ้าของสิแตกแขนงโดยความเห็นเจ้าของผิดทั้งนั้น เข้าใจบ่ล่ะ ผิดปั๊บ เพราะตัวเองบ่ทันเข้าถึงตรงนั้น แต่สิสั่งสอนแสดงก็เอาตัวอย่างพระอานนท์โลด ข้าพเจ้าได้ยินได้ฟังมาอย่างนี้ สมัยหนึ่งพระผู้มีพระภาคเจ้าประทับอยู่ที่วัดเชตวัน แม่นบ่ล่ะ ที่เมืองปาราณสีก็ว่าไป ได้แสดงกับหมู่ปัญจวัคคีย์ทั้งหลายเหล่านี้ว่า ดูก่อนภิกษุทั้งหลาย พวกเธอจะไปเข้าไปที่สุดยังสุดโต่งทั้งสองส่วน อันเป็นธรรมของปุถุชน อันเป็นธรรมของชาวบ้าน นี่แม่นบ่ล่ะ ก็ เอวัมเม สุตัง เอกัง สมยัง ภควา ปาราณสียัง วิหรติ นั่นแหละ ภาษาบาลีมันน่ะ ผู้ใดก็ท่องได้ตั๊ว หรือบ่ได้ นั่นแหละ ถ้าเฮาบ่ทันได้เข้าถึง บ่ทันได้เป็นจริงตามในหลักสูตรเนาะ ตามในหนังสือ ก็ให้เอาหนังสือนั่นแหละ เป็นที่แสดงธรรม ภิกษุสงฆ์บวชเข้ามาแล้ว สิเอาหยังสงเคราะห์คน ถ้าบ่อย่างเจ้าของปฏิบัติบ่ได้ก็อ่านใบลานนั่นแหละ อ่านตำรานั่นแหละ แม่นบ่ล่ะ เพราะว่าบ่มีการแสดงธรรม ความเสื่อมถอยของบุคคลทั้งหลาย แทนที่สิมีศรัทธาต่อไป เลยบ่มีศรัทธา นั่นแหละจึงบอกว่าหมู่ภิกษุบวชเข้ามาแล้วเด้อ พวกเจ้าศึกษาพระวินัย พวกเจ้าศึกษาพระธรรม พวกเจ้าศึกษาพระไตรปิฎก ศึกษาแล้ว พอนี่ปฏิบัติบ่ทันได้ บ่ทันรู้ ก็เอาในหนังสือน่ะไปบอกไปสอนไปเว้าเอา อันใดตัวเองบ่ทันได้เป็นอย่าเพิ่งเว้า แล้วก็อย่าคาดคะเนไปล่วงหน้า อย่าเอาความเห็นเจ้าของเป็นใหญ่พร้อม เข้าใจบ่ล่ะ เว้าออกตัวโลดแหม ยอมรับโลดแหม ข้อยก็บ่ได้สำเร็จหยังดอกเด้อ ข้อยก็บ่ได้รู้หยังดอก แต่ว่าข้อยก็จำมาแบบนี้ ข้อยฟังเพิ่นมาแบบนี้ ผู้ใดเฮ็ดได้ก็ได้หั่นแหละ เพราะข้อยบ่เฮ็ดบ่ทันได้ก็ยอมรับตั๊ว แม่นบ่ล่ะ นั่นแหละ ภิกษุสงฆ์เริ่มต้นใหม่ได้แล้ว องค์ใด วัดใด บ้านใดก็ตามนะ ที่บ่มีครูบาอาจารย์สอนก็ตาม พวกเจ้าก็เอาหนังสือนั่นแหละเป็นอาจารย์ ตำรา และตำรานั่นแหละเป็นอาจารย์ แม่นบ่ซั่น เพราะทุกอย่างมันก็รวมอยู่ในหั่นเบิดแล้วล่ะ บัดนี้ผู้ใดมาวัดมาวา ป้องป้องแป้งแป้ง ห้าคน 10 คนก็เถียงกันป้องป้องแป้งแป้ง เพราะว่าพวกเจ้าบ่มีธรรมออกไปสอน ถ้าตัวเองบ่ทันได้รู้อิหยังก็เอาในหนังสือไปสอนไปบอก ทีแรกก็ฝืนไปแน่ละเว้ย เนาะ ก็บ่แม่นว่าเขาสิฟังเจ้าของทั้งเบิด ก็ถกก็เถียงกันไปซะก่อน เฮาก็สอนไปแสดงไปเรื่อยเขาเรื่อย เรื่อยๆ เรื่อยๆ เขาเจ้าก็ค่อยตั้งมั่น เขาเจ้าก็ค่อยฟัง จักบ่ล่ะ ก็เริ่มเป็นระบบระเบียบ แม่นเฮาบ่ผ่านเหตุการณ์ต่างๆ ในธุดงควัตร เฮาบ่ผ่านเหตุการณ์ต่างๆ ในป่า ในดง ในภูเขา ในห้วย ในหนอง ในน้ำ เฮาก็เอาหนังสือนี่แหละ ตั้งใจฟังเด้อ ให้เคารพธรรมเด้อ แม่นบ่ซั่น ข้อยก็บ่ฮู้อิหยังดอก แต่ว่าข้อยก็นำมาจากหนังสือ จำมา เว้านิทานธรรมบทมั่ง เปรียบเทียบให้นัยยะเนาะ แล้วก็เว้าเรื่องอริยสัจสี่มั่ง มันก็มีอยู่ในหั่นล่ะ ธรรมจักรกัปปวัตตนสูตรมีอยู่แหม นั่นแหละ ไปฝึกหัดปฏิบัติเอาตามนี้เด้อ ก็ว่าไปแม่นบ่ล่ะ นั่นแหละ เริ่มต้นใหม่ได้แล้ว เริ่มต้นศึกษาพระวินัย ศึกษาพระธรรม แล้วก็พากันตั้งข้อวัตรปฏิบัติของตนแต่ละวัดแต่ละวัดขึ้นไว้แหน่ ทำวัตรซุมื้อ พวกเจ้าสิเอาหยังมาดึงมาดูด เข้าใจบ่ล่ะ พวกเจ้าบ่มีหนทางแห่งอริยทรัพย์มาดึงมาดูด ถ้ามีการสวดมนต์ จักบ่นี่ ถ้ามีการสวดมนต์สาธยายธรรมคำสอนพระพุทธเจ้า มันหังมีดอก รุกขเทวดา ภุมมเทวดา หรืออิหยังที่อยู่ในหั่นแหละ เขาก็สิฟังของเขาเอง เมื่อฟังแล้วเขาก็สิเกิดจิตใจเบิกบานนั่นนี่ แล้วเฮา เดี๋ยวนี้เฮาเฮ็ดข้อวัตรปฏิบัติเรื่อยเข้าแล้ว การสั่งสมบุญ การสั่งสมความสงบเลยเกิดขึ้นกับตนเอง เพราะด้วยบทสาธยายสวดมนต์ เข้าใจบ่ล่ะ แต่ของในขณะที่เฮาสวดมนต์ เอาเนี่ย เอาชั่วโมงนั้น ชั่วโมงนั้นก็เป็นบุญชั่วโมงนั้นแหละ บุญอันเกิดจากการสาธยายคำสอนพระเจ้า บุญอันเกิดจากการสวดมนต์นั่นแหละ ความคิดของพวกเฮาตอนนั้น พวกเจ้าตอนนั้นน่ะ มันบ่ได้ไปฟุ้งซ่าน ไปลักไปปล้นไปจี้กับไผดอก บ่ไปอิจฉาริษยา บ่ไปคิดถึงการงาน บ่ไปคิดความร่ำความรวยอิหยังกับไผ เริ่มต้นได้แล้ว มีผู้เดียวก็เฮ็ดผู้เดียว แม้นว่า สมมุติว่าในวัดน่ะมีสามองค์ องค์ใดบ่เฮ็ดก็ซ่าง กูเฮ็ดผู้เดียว เข้าใจบ่ล่ะ ก็ฝืนก็บืนไปซะก่อนตั๊ว บ่ต้องบอกไผ ชักจูง ทีแรกชวนกันซะก่อน ชักจูง ชักชวน บ่แม่นคำสั่ง ชักชวนกัน เฮาเริ่มเฮ็ดข้อวัตรปฏิบัติซะเป็นหยัง เฮาทำวัตรเช้า ทำวัตรแลงดีบ่ แม่นบ่ล่ะ เถอะหน้า บ่พอเดือนมันสิมีคนผู้หนึ่งเข้ามา คนผู้สองเข้ามา คนผู้สามเข้ามา มาทำวัตรเช้า ทำวัตรแลงนำ แม่นบ่ล่ะ ทดลองเบิ่งซะก่อนนี่แหละเว้ย ทดลองไป เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย เดือนหนึ่ง 2 เดือน 3 เดือน นั่นแหละ บุคคลที่ไม่มีศรัทธาก็เริ่มเกิดศรัทธา จักว่าล่ะ แล้วเฮาก็มี บัดนี้ก็เริ่มแสดงธรรมนิดๆหน่อยๆ มื้อละ 5 นาที 10 นาที เว้านิทานธรรมบทที่ตัวเองทรงจำมานั่นแหละ จักว่าล่ะ นิทานธรรมบทเรื่องนั้นเรื่องนี้ นิทานพระพุทธเจ้า เฮาเคยเกิดเป็นนกขุมเด้อ เพิ่นอธิษฐานแบบนี้ เพิ่นเป็นแบบนี้ เพิ่นใช้สัจจกิริยาแบบนี้ นิทานธรรมบทเรื่ององคุลิมาลมั่ง นิทานธรรมบทพระเวสสันดร นิทานธรรมบทต่างๆ นกยูงมั่ง นิทานเกิดเป็นกระต่ายทานเนื้อมั่ง นิทานเกิดเป็นเหี้ยตัวแล่นทานเนื้อมั่ง นิทานเกิดเป็นไก่ทานเนื้อมั่ง นิทานเกิดเป็นกวางสละชีวิตมั่ง เกิดเป็นพญาลิงเผือก ก็ว่าไป นิทานเกิดเป็นโพธิสัตว์ สละร่างกายตัวเองไปทานกับเสือมั่ง อะไรไปตั๊ว บางชาติก็นิทานพระเตมีใบ้มั่ง แม่นบ่ซั่น และหลายอย่างที่แนะนำให้ทุกคนไปอ่านทรงจำ แล้วก็บอกกล่าวตั๊ว แล้ว ณ สถานที่นั้นมีหม่องใดก็ตาม ที่พวกเฮาเริ่มสวดมนต์เนาะ สวดมนต์ก็เป็นการภาวนาเด้ บ่แม่นว่าบ่ภาวนาเด้นั่น สวดภาวนายาว สวดมนต์ก็ดี บ่แม่นว่าบ่เป็น ก็เป็นข้อวัตรปฏิบัติอย่างหนึ่งของเฮา เป็นการทรงจำคำสอนพระพุทธเจ้าเด้นั่นน่ะ อย่าไปฟังเด้ พระพุทธเจ้าไม่ได้สอนให้สวดมนต์ มันบ่แม่นเด้น่ะ เพิ่นก็บ่ได้ว่าจั่งซั้นดอก เธอจงทรงจำบอกกล่าว แม่นบ่ซั่น หยังล่ะ อิมังโข ปะนานันทะ อิมังโข ปะนานันทะ ธารณะปริตตัง ธาเรหิ วาเจหิ ปริปูชาหิ ตัสสะกาเย วิสัง นะกะเมยะ อุทะเกนะ มันต้องดูก่อนอานนท์ เธอจงทรงจำบอกกล่าว หรือสิ่งใดที่เธอไม่เข้าใจ เธอจงสอบถามนั่น ทรงจำก็ทรงจำบทนั่นแหละ เรียกว่าล่ะ บทคำสอนนั่นแหละ เธอจงทรงจำ เมื่อทรงจำดีแล้ว จงบอกกล่าว หากเธอยังไม่เข้าใจสอบถาม เข้าใจบ่ล่ะ ซั่นตั๊ว มันมีอยู่แล้ว ในอัน แต่ของบ่ศึกษาเจอเองเนาะ จั่งว่าวัดทุกวัดเด้อ ฟื้นฟูขึ้นมาแหน่ บ่ต้องอายไผดอก บัดแนวบ่ดีคือบ่อายเนาะ บัดซื้อเลขทวนทานทวนทานอยู่ คือบ่พากันอายแหน่ แม่นบ่ซั่น ห่วย หาลางพวกหยังขับซาเล้งแม่งไปหยังนอกบัดนั้นล่ะ ซื้อโครงไก่บ่ โอ้ย ซื้อไปเฮ็ดให้หมาดอก ซั่นจั่งสิหมาแม่มันก็บ่จักแล้วเนาะ แนวจั่งซั้นก็บ่อาย พากันไปซื้อเลือกลอตเตอรี่คันบ่อาย ซื้อเลขคันบ่อาย หลายๆอย่างคันบ่อายเนาะ พากันเฮ็ดแหน่เด้อ หมู่ภิกษุสงฆ์ จั่งใดก็อันเดียวกันคือเก่าล่ะเฮา พากันเริ่มต้นทำวัตร กำหนด เอา เฮาสิเริ่ม 6 โมงแลงบ่ หรือเฮาสิเริ่ม 5 โมงแลงดี แต่วันแลงก็ดี แม่นบ่ล่ะ ทำวัตรเช้าเอาตี 5 เนาะ ทำสั้นๆซะก่อน ถ้าบ่มีตัวอย่างในการทำก็กดเข้าไปในนั่นล่ะ ทำวัตรแบบวัดป่าบ้านตาด มันสั้นๆหนึ่ง ทำวัตรเช้าก็สั้นๆ ทำวัตรแลงก็สั้นๆหนึ่ง แม่นบ่ล่ะ หรือสิทำตามวัดป่าบ้านตาดเข่งนี่ก็แล้วแต่ แต่ว่ามันยาวเด้อยู่นี่ เพราะว่ามันเป็นการทรงคำสอนไปพร้อมเด้ ทรงจำคำสอนเด้ อันนี้ ท่องแต่ละมื้อแต่ละมื้อเด้ อันนี้ เป็นสามบท เป็นสามระยะของเฮา มื้อนี้บทนี้ มื้อนี้บทนี้ ทีแรกก็เริ่มต้นทำวัตรสั้นๆ ของแบบบ้านตาดเอาเด้อ เขาเจ้าเขียนไว้อยู่ดอก ทำวัตรเย็นวัดป่าบ้านตาด ทำวัตรเช้าวัดป่าบ้านตาด เอาสั้นๆ ส่ำนั้นซะก่อน แล้วเราจั่งค่อยเสริมในบทปริตรต่างๆ ขึ้นมาตั๊ว บาดนี้ เราจั่งค่อยเสริมขึ้นมาทีละเล็กทีละน้อย ทีละน้อยทีละเล็กไปเรื่อยๆ เรื่อยๆ เฮ็ดให้มันชินเป็นนิสัย โอ้ย มัน 10 กว่านาทีหนึ่งนะ ทำวัตรแหม แม่นบ่แท็กซี่ ทำวัตรป่าบ้านตาดนี่ ทำวัตรเย็นวัดป่าบ้านตาด 10 กว่านาทีหนึ่งเด้ ทำวัตรเช้าก็เหมือนกัน ประมาณ 20 นี่แหละ นั่นแหละ ประมาณนั้น แค่นี้หนึ่ง เริ่มฝึกหัดตนเองไป กดเอาในโทรศัพท์ แล้วก็อัดไว้ ทีแรกเฮาบ่ทันได้ เฮาก็เปิดหนังสือใส่นำ มันมีอยู่ในหนังสือทำวัตรนั่นแหละ หนังสือทั่วไปนั่นน่ะ นั่นก็ดี ยามเช้าเพิ่นก็มียอซ่อเองนั่นแหละ เฮาบ่ทำดูแล้วก็ลืมคือกันนั่นแหละ ยามเช้าก็มีนะ มีอปัจจเวกขณะพิธีต่างๆ มันมีอยู่ในหั่นแหละ พากันเริ่มตั้งตนเองขึ้นมา อัตตสัมมาปณิธิ ตั้งตัวเองขึ้นมาโดยชอบธรรม โดยเอาธรรมเป็นที่ตั้ง โดยเอาธรรมตามธรรม แล้วก็พากันทำวัตรเช้า ทำวัตรแลง ทีละเล็กทีละน้อยไปเรื่อย บุญกุศลมันเกิด ภุมมเทวดา รุกขเทวดา หรือสัมภเวสีเปรตผีต่างๆ อยู่แถวนั้นก็สิพอได้บุญได้กุศลไปนำ เขาก็สิคอยสะกิดคนเข้ามาเสื่อมเลื่อมใสศรัทธาเอง ญาติของเขาทั้งหลายเหล่านั้น ก็สิได้อนุโมทนาไปพร้อม จักบ่ล่ะ เอาเถอะหน้า หม่องใดก็ซ่างที่มีการสวดมนต์ทำวัตรเป็นประจำประจำนั่นน่ะ ที่นั่นก็เริ่มเป็นจุดกำเนิดแห่งความเจริญ จักบ่ล่ะ เจริญ เจริญโดยศีล เจริญโดยธรรม เจริญโดยลาภ เจริญด้วยต่างๆ เกิดขึ้นไปเรื่อยๆ ดอก เจริญโดยธรรมคือจิตใจเฮาเอง เมื่อเฮาเจริญแล้ว เป็นสถานที่มงคลแล้ว เป็นสถานที่มีบุญแล้ว คนก็ค่อยทยอยเข้าไปเองตั๊ว แม่นบ่ล่ะ จั่งซี้แหละ อันนี้ญาติ สมมุติว่าพวกเทวดาที่มีญาติอยู่หั่นอยู่นี่ เขาก็ไปสะกิดมาทำบุญนำเองดอก อยู่ในหม่องใกล้ๆ นะ อันอยู่คนละอำเภอใกล้ๆ กัน ไปสะกิดญาตินี่ก็น่า ในอดีตชาติอาจจะเคยเป็นญาติ ไปสะกิดมาทำบุญก็มี เดี๋ยวว่าล่ะ เว้าคือว่าไปเข้าฝันจั่งซี้นะ จั่งซั้นก็ได้ อุปมาอุปไมยให้ฟัง เริ่มพากันเฮ็ด แต่ว่าเข้าใจในหลักการปฏิบัติบัดนี้ ในวิสุทธิมรรคที่เขาเจ้าบันทึกไว้แล้วนั่นนะ บ่เข้าใจ ในวิสุทธิมรรคมีศีลนิเทศก็บอกพระวินัยทั้งเบิดอยู่ในหั่นเหมือนกัน เข้าใจบ่ล่ะ สมาธินิเทศบอกวิธีแนวทางปฏิบัติเพื่อให้จิตตั้งมั่น ปัญญานิเทศบอกเหตุให้เกิดความรู้แจ้งเห็นจริงตามความเป็นจริง เข้าใจบ่ล่ะ อยู่ในหั่นเบิดแล้ว ในวิสุทธิมรรค นั่นแหละ เอานั่นแหละเป็นครูเป็นอาจารย์ เอาอันนั้นแหละ เอาพระไตรปิฎกนั่นแหละ หรือเอาวิสุทธิมรรคนั่นแหละ เข้าใจบ่ล่ะ อ่านไป ฝึกหัดเอาเองไปเรื่อยๆ เรื่อยๆ ทีแรกก็ฝืนก็บืนไปซะก่อนตั๊ว เฮ็ดไปเฮ็ดมาก็เกิดความเคยชินเรื่อยๆ เอาไปมาบ่เฮ็ดบ่ได้ กูอยู่บ่ได้ รู้สึกว่าบ่ม่วนในหัวใจ จักว่าล่ะ บ่อิ่มบ่เอิบบ่เต็ม เหมือนกับขาดอะไรไปบางอย่าง แม่นบ่ล่ะ แต่ก็เริ่มภาวนาเป็นหั่นตั๊ว หายใจเข้าพุท หายใจออกโทอยู่หั่นล่ะบาดนี้ แล้วก็เริ่มมีหลักมีเกณฑ์ในตนเอง คนก็สิกลับคืนมามีศีลมีธรรมตั๊ว ที่โลกมันวุ่นวายเป็นบ้าฆ่ากันอยู่นี่ เพราะว่ามันขาดศีลขาดธรรมเด้นี่ จักบ่ล่ะ มีแต่เห็นแก่ตัวกับเห็นแก่ตัว นั่นแหละ ถ้าศีลธรรมบ่กลับมาโลกานี่พินาศแน่นอนครับว่า เห็นแล้วมุมโลกทั้งนั้น ฆ่ากันยิงกันตุ้มตามตุ้มตามอยู่ บ่แม่นตายเฉพาะคน สัตว์ทั้งหลายก็ตาย เห็นบ่ สัตว์เดรัจฉานทั้งหลายก็ได้รับเศษกรรม แล้วตอนนี้ ตอนที่ประเทศเฮาปะทะกันกับเขมรเนาะ พวกเจ้าคิดว่ามดแดงตายวะนั่นน่ะ ตายหลายกว่าคนอีกเด้นั่น มดแดงก็ตาย สัตว์ทั้งหลายอันเป็นแมงเม่าแมงหยังหยังก็ซ่าง แมงก็ตาย มีผู้ใดเอานำนี่ออกมาบ่ เพราะความประมาททำให้ตัวเองตกต่ำไปเป็นสัตว์เดรัจฉาน แม้นบ่ได้ไปเข้าสู่ยุทธนาในการสงคราม คือต่อสู้รบกันเอง ตัวเองก็ได้รับพิษเศษแห่งสงคราม เป็นพิษ จักว่า เป็นพิษเศษจากเดนสงคราม มดแดงก็ตายหลาย มดดำก็ตาย บ่ว่าสิมดคันไฟก็ตาย ตูมลงบ่ได้ สัตว์เล็กสัตว์น้อยตายเป็นเบื่ออยู่แม่นบ่ล่ะ นั่นแหละ เพราะพวกเจ้าประมาทในการใช้ชีวิต ประมาทในการศึกษาธรรม เป็นซั่นแหละ มันจะว่าแต่คนตายหลาย เข้าใจบ่ล่ะ อันแนวมื้อนี้สัตว์เหล่านั้นก็ มันก็เป็นคนมาก่อนเด้นั่น เป็นมนุษย์มาก่อน แต่เป็นผู้ประมาทในศีลธรรม เป็นผู้ประมาทในธรรม เป็นผู้ประมาท เป็นผู้บ่ขวนขวายในทางที่เป็นกุศล เข้าใจบ่ล่ะบาด จักจั่นก็ตาย แมงหยังอีก ช่วงนั้นมันสุด มันเป็นหน้าฝนเนาะ สัตว์ที่มันเกิดหน้าฝนเยอะแยะตายหั่น ดีบ่ดีปลาข่อนก็ตายนำหมู่นั่นแหล้วเนาะ หมูก็สิตาย ไก่ป่าก็สิตาย งัวกระทิงก็สิตายเนาะ สัตว์เล็กสัตว์น้อย ไส้เดือน ตายกันเป็นเบื่อคือกันนั่นแหละ อย่าลืมว่าสัตว์ทั้งหลายเหล่านั้นก็คือเป็นมนุษย์มาก่อน เป็นมนุษย์ผู้ประมาทในศีลธรรม ยังความประมาทให้เกิดขึ้น ตัวเองบ่ได้รบนำเขาปังๆ ปังๆ ดอก แต่ว่าตัวเองก็ได้รับพิษ ตายไปนำเขาน่ะ ตกต่ำกว่าเขาอีกเด้นั่น แม่นบ่ล่ะ จั่งซั้นแหละ สัตว์ทั้งหลายเหล่านั้นก็เป็นมนุษย์มาก่อน บ่คิดว่าหมามันก็ต้องตายคือกันล่ะในหั่น แม่นบ่ซั่น หมาก็ตาย ไส้เดือนก็ตาย ปลาก็ตาย แต่ว่ามดดำมดแดงปวกหมู่นั้นตายทั้งเยอะแยะเนาะ มีผู้ใดนำมาเว้าบ่แน่จั่งซี้ มันก็เคยเป็นมนุษย์มาก่อนเหมือนกัน เป็นมนุษย์ผู้ประมาท ว่าจะทำกุศลให้เกิดขึ้นในจิตเจ้าของเองเนาะ ตอนนี้เฮาเป็นคนอยู่แท้ๆ มนุษย์อยู่แท้ๆ เฮาสิประมาทไปหยัง เฮ็ดคือมื้อนี้สิมื้อสุดท้าย ตายมื้อนี้ ซั่นแหละเนาะ สมาทาน